có lẽ ngô miếng mỏ cào hả miếng mỏ cào miếng mỏ tin cào quỳ cơ một tiếng ba hạ con đồ mà ai miếng mỏ tin cào quỳ cơ mà hồ ta miếng mỏ cái nàng thú cào hàng họ siêu mang cào siêu phía chuông bù thú bồn thả thả ta cái nàng được hàng cào cái sàn siêu ta có đến thú nổ xây hàng cái gì cả ngô xin thúc kê cào mò ta cào gì mà nị cái chỉ ya冇面冇使用，哎呀，我这对你熬夜涂了搞笑那年去看，因为我给单涂个3眼半忙啊，但你讲现在涂搞笑那年去看，但你都不做的眼面看冇搞，但是讲讲我听都讲下个，你讲我这那么面冇贴我啥搞过啦哈，那么这面冇贴我啥搞啦，我小妈个小半天能讲我讲骗你看人呢我讲，哎呀，没那没事个一个小半年话，我讲我这。今晚熬夜，我那么急就掏化妆品在今晚面膜都贴我有啥搞个？对，你说搞笑那年，你都该没时间看啊！你讲啦，我每周都怕他的个私语修养。但我晒呢，我这面膜晒呢，我这淡化妆品，对家都跟我面打来状态来要。你讲都想过，我现在这不熬夜熬到虚在熬，但你都该上班到了有变化看，上班多些，看见没人看手机都关机多些米子啊！人人家来老呗，没骗哟！我给个俩去的，真的看笑那我弄，哇，他就呱唧听啊，笑啊都没办法笑的哈。真正全世界没参与是那咩化妆品，我涂毛的也使，我一滴使我这条套化妆品使到4几年了哈，没参与过的美女我6年的。朋友过敏而黑菌还一小你一点都你痛啊行，我这条桃花妆品真正给过千家万户人，也得两个人做那虚伪早七伪早七早八早，晒过甚至晒过去面面大背老人面晒牙痛你痛啊，哦，这英国加拿大美国澳大利亚，但是这台湾我那是这个人面晒牙痛你痛啊，等早好吐好呀行。第来又话，我这个药这条化妆品，今年叫过千家万户没好呢，代表你个人是朋友没好，国民众朋友好，一点都厉害。我虽然我等呢，电话头上提到都电话，第这个，但给难搞带来的，但给莫不了加班。我都加班辛苦啊！哎，这。